डियर स्टूडेंट्स, आज हम बड़े भाई साहब इस पाठ के बारे में जानेंगे। बड़े भाई साहब का अर्थ क्या है? बड़ा भाई, छोटा भाई। बड़ा भाई अन्ना, छोटा भाई तम्मुड़। మామూలుగా చాలా మంది ఏమనుకుంటారు, బడా బాయ్ అంటే పెద్ద అన్నయ్య అనుకుంటున్నాం. పెద్ద అన్నయ్య కాదు, బడా బాయ్ అంటే అన్న, చోటా బాయ్ అంటే తమ్ముడు. బడా బాయ్ సాహా ఇస్కే లేఖక్ ప్రేమ్చంద్ జీ. ప్రేమ్చంద్ గారి జన్మం 1880 జులై 31 కో బనారస్ కే కరీబ్ లంఘే గావ్ మే హువా థా. इनका असली नाम धनपत राय। इनके दो और नाम थे, एक नवाब राय और दूसरा प्रेमचंद। नवाब राय के नाम पर ये उर्दू में लेखन करते थे और हिंदी में प्रेमचंद के नाम से। अब हम पाठ में जाएंगे। प्रेमचंद जी और उनके बड़े भाई जी एक हॉस्टल में पढ़ते थे। इस पाठ के द्वारा हम हमारे समाज में बड़े भाई और छोटे भाई के बीच में किस प्रकार का संबंध रहना चाहिए, बड़े भाई का कर्तव्य क्या है, छोटे भाई बड़े भाई के प्रति किस प्रकार व्यवहार करना चाहिए, इन सभी बातों पर ध्यान दिया गया। प्रेमचंद जी 9 साल के थे, उनके बड़े भाई 14 साल के थे। प्रेमचंद जी 6वीं कक्षा और उनके बड़े भाई 9वीं कक्षा पढ़ते थे। दोनों के बीच में बहुत फर्क है। बड़े भाई हमेशा पढ़ते रहते थे, बहुत परिश्रम करते थे हमेशा। यहां देखिए, प्रेमचंद जी और उनके बड़े भाई दोनों के बीच में 5 साल उम्र का अंतर है। केवल 3 दर्जे आगे क्लासेस का अंतर कितना है? 3 क्लासेस। मेरी उम्र 9 साल की थी और 14 साल के थे। प्रेमचंद जी का उम्र 9 साल की थी और वह 14 साल के थे। बड़े भाई साहब स्वभाव से बड़े अध्ययनशील थे। अध्ययनशील का मतलब परिश्रमी, हमेशा कुछ पढ़ते ही रहते थे। लेकिन छोटा भाई क्या करते थे? मेरा जी पढ़ने में बिल्कुल ना लगता था, पढ़ने में रुचि नहीं होती थी। एक घंटा भी कितना किताब लेकर पढ़ना बहुत मुश्किल था। एक घंटा भी पढ़ाई नहीं कर सकते। क्या करते थे? मौका पाते ही ये मात्र टाइम देखना हासिल से लेकर कर मैदान में आ जाता। छोटा भाई मैदान में आ जाता, कंकरियां उछालना का मतलब क्या है? पत्थर फेंकना। कभी कागज से तितलियां बनाता था। तितली जानते हैं? बटरफ्लाई। कागज से कुछ डिजाइंस बनाकर फेंकते थे। और कहीं कोई साथी मिल गया तो पूछना ही क्या, कोई मित्र मिल गया घूमने जाते, खेलने जाते, पढ़ना बिल्कुल नहीं। अभी 4 दीवारे पर चढ़कर नीचे कूद रहे, केवल बिल्कुल आप जैसे ही कंपाउंड वॉल 4 दीवार का है। क्या है? कंपाउंड वॉल। चढ़कर नीचे कूद रहे, कभी फाटक पर सवार, वरंडा में घूमना,
उसे आगे पीछे चलाते हुए मठ रखकर आनंद उठा रहे हैं। दोनों साथियां मिलकर एक आगे और एक पीछे मोटर कार चलाते थे, लेकिन कमरे में आते ही हॉस्टल के कमरा, दोनों भाई एक ही कमरे में रहते थे हॉस्टल में, खूब खेलकूद के बाद कमरे में जब पहुंचते हैं, तब बड़े भाई का रौद्र रूप। उनका पहला सवाल यह होता, कहां थे, कहां गए थे अब तक? हमेशा यही सवाल, एप्पुडु और रोज चन्नोडु, छोटा भाई खेलना कूदना वापस आना, फिर बड़े भाई से ये प्रश्न का सामना करना, कहां थे, कहां गए थे, क्या कर रहे थे, पढ़ाई क्यों नहीं करते, इस प्रकार के प्रश्न हमेशा यही सवाल। इस तरह अंग्रेजी पढ़ोगे तो जिंदगी भर पढ़ते रहोगे, इट्लागे इंग्लिश चलिए अनुकोండి, ఆడకుండా పాడకుండా జిందగీ భర్ పడతే రావే, అంటే జీవితాంతం చదువుతూనే ఉంటాం. ఏక హెల్ప్ నాయగా, నీకు ఒక్క పదం కూడా రాదు ఇంగ్లీష్. అంగ్రేజీ పడినా కోయి హస్సీ ఖేల్ నహీ హై, ఇంగ్లీష్ చదవడం తమాషాగా చాలా కష్టం. ఎందుకంటే ఇక్కడ ఏం చెప్పాడు చూడండి, ఐసా నహీ ఎలాగారు నచ్చు, यहां राज्य नाम की पढ़नी पड़ती है और खोज जलाना पड़ता है, तब कहीं विद्या आती है। नहीं प्रति क्षण कल्लू मूसको कल्लू मुयकने अना आड़कंट पाड़कंट वस्ते वे हर दिन इसी प्रश्न इसी प्रकार की गालियां खाने के बाद छोटा भाई क्या करता, टाइम टेबल टाइम टेबल बनाकर क्या करते, टाइम टेबल में क्या क्या अंश होते हैं, यहां देखिए टाइम टेबल में प्रातःकाल 6 बजे उठना, मुंह हाथ धोना, नाश्ता करना, पढ़ने के बैठ जाना, 6 से 8 तक अंग्रेजी, 8 से 9 तक हिसाब मीन्स मैथ्स, 9 से 9:30 तक इतिहास, इतिहास का अर्थ क्या है, इतिहास का अर्थ हिस्ट्री। फिर भोजन और स्कूल, सुबह का टाइम टेबल, मॉर्निंग का टाइम टेबल एमेंटना चूँ 6 AM to 8 अंग्रेजी इंग्लिश, 8 to 9 मैथ्स, 9 से 9:30 हाफ एन अवर, 9 to 9:30 हिस्ट्री, वे భోజనం చేయటం, స్కూల్కి వెళ్ళడం, 3:30 షాంకు 3:30 అంటే 3:30 స్కూల్ సే వాపిస్, స్కూల్ నుంచి ఇంటికి వచ్చిన తర్వాత అరగంట ఆరా 4 సే 5 తక్ భూగోల్, 4 సే 5 తక్ ఈవినింగ్ 4 టు 5 భూగోల్ జాగ్రత్త, 5 టు 6 గ్రామర్, అర్ధ గంట హాస్టల్ కే సామ్నే ఈ టహల్నా, టహల్నా అంటే వాకింగ్, 6:30 తక్ అంగ్రేజీ కంపోజిషన్, ఫిర్ భోజన్ కరకే 8 సే 9 తక్ అనువాద్, 8 టు 9 ట్రాన్స్లేషన్ పడ్నా, 9 సే 10 తక్ హిందీ, 10 సే 11 తక్ వివిధ విషయ అంటే మిగిలిన సబ్జెక్టులు, ఫిర్ విశ్రాం, నైట్ నిద్రపోవడం. This is a time table. మగ సరే టైం టేబుల్ వేసుకుంటాడు రోజు, మీరు కూడా వేసుకుంటారు. మీరు ఒక ఎగ్జామ్ అయిపోగానే అబ్బా ఈ ఎగ్జామ్ లో తక్కువ మార్కులు వచ్చినాయి, రేపటి నుంచి మాత్రం బాగా చదవాలి అనుకుంటారు, కానీ అనుకున్నట్టుగా చెయ్యచ్చు. అందుకనే మీకు బాగా అనుకున్న మాత్రం రావట్లేదు.
ఇతను కూడా టైం టేబుల్ బనాలేకపోతే చూసుకోవాలి, అమలకరణ ప్రతిపా టైం టేబుల్ తయారు చేసుకోవటం వేసుకోవటం బాగానే ఉంది, దాన్ని అమలు చేయడంలోనే కష్టం, అమలు చేయడమే కష్టం. అమలు చేయాల ఏం చేశాడు చూద్దాం. పహలే హీదిన్ జబ్ టైం టేబుల్ బనాయగా ఉస్సే పహలే దిన్ హీ, టైం టేబుల్కే పహలే దిన్ హీ ఉస్కి అవహేళన శురూ హో జాతి, అంటే దాన్ని పట్టించుకోకపోవడం, టైం టేబుల్ని పక్కన పెట్టేసేయండి. మైదానికి ఒక సుఖం హరియాలి, టైం టేబుల్ పట్టుకోగానే ఈయనకి కొన్ని విషయాలు గుర్తొస్తూ ఉంటాయి. మైదానికి హరియాలి, ఆటస్థలం ఉంది, గ్రౌండ్ ఉంది, ప్లే గ్రౌండ్ ఉంది, ప్లే గ్రౌండ్ లో ఉన్న గ్రీనరీ, ప్లే గ్రౌండ్ గుర్తొస్తుంది. హవాకే హల్కే హల్కే ఝోంకే చల్లటి గాలి గ్రౌండ్ లో, ఫుట్బాల్కి ఉచ్చులకు ఫుట్బాల్ ఆడు, ఫుట్బాల్ ఆడుకునేటప్పుడు వచ్చే ఆనందం, కబడ్డీకి దామఘాత్ కబడ్డీలో కింద పడటం రగటం దెబ్బలు ఆటలు. హీజ్ జాతి తేజ్ యువర్ ఫుర్తి, వాలీబాల్ వాలీబాల్కి తేజ్ యువర్ ఫుర్తి, వాలీబాల్ ఆటలో ఉండే ఆ స్పీడ్ చక్కటి బాడీ ఫిట్నెస్ ఇవన్నీ గుర్తొస్తాయి. గుర్తొచ్చి ముజే అగ్యా అవును అనివార్య రూపే కీంచలేదు కీంచలేదు మొత్తము మన మైండ్ మొత్తం కూడా ఈ పిల్లవాడి మైండ్ మొత్తం గ్రౌండ్ వైపు లాగుతుంది టైం టేబుల్ పెట్టుకుంటే చదవడానికి, కానీ ఒక్కరోజు కూడా దాని ప్రకారం చదవలేకపోయాడు. కానీ గ్రౌండ్కి వెళ్ళాలంటే గ్రౌండ్కి వెళ్ళాలంటే మళ్ళీ బడే భాయి సార్ అన్నయ్య చూస్తాడేమో, చూసి తిడతాడేమో, మళ్ళీ అదంతా చూస్తాడేమో, ఏమిటి నువ్వు ఈ విధంగా చదివేవంటే పాస్ కావు, నాలాగా చదవాలి, నేను ఎంత కష్టపడుతున్నాను చూడు, నేను ఎంత కష్టపడుతుంటే కూడా చదవలేకపోతున్నా, నువ్వు ఇట్లా చదవు ఇట్లాగా చదివితే మాత్రం పాస్ కావు, ఒక్క అక్షరం కూడా అని అంటూ ఉంటాడు. ఇదంతా భరించాలి నేను అని ఏం చేశాడు, దొంగసాటుగా గ్రౌండ్కి వెళ్ళటం మొదలుపెట్టాడు. సాలానా ఇంతిహాన్ హువా, ఇంతిహాన్ ఎంత హో పరీక్ష, సాలానా కార్థే యాన్యువల్ ఎగ్జామ్, యాన్యువల్ ఎగ్జామ్ హోగా, యాన్యువల్ ఎగ్జామ్ లో క్యా హోయా భాయి సాహబ్ ఫెయిల్ హో గే, బడే భాయి సాహబ్ ఫెయిల్ హో గే, ఓ మై పాస్ హో గే, చోటా భాయి పాస్ హో గే, ఇస్సే క్యా నతీజా, చోటా భాయి కో అబ్ థోడా స్వతంత్రత, భాయి పాస్ హో గయా హూ. ఇస్ ప్రకార ఇస్ ప్రకారకి భావన ఉస్కే మన మే ఫైల్ల. ఇప్పుడు ఉన్కే బీచ్ మే కేవల్ దో సాల్ కా అంతర్ రహనే, పహలే తీన్ సాల్ కా అంతర్ థా, అబ్ క్యా హో గయా, బడా భాయి ఉసీ కక్షా మే రహ గయా, ఛోటా భాయి జో కక్షా ఆగే బడ గయి, ఇస్సే దోనో మే కక్షాఓ కా అంతర్ కమ్ హో గయి, తీన్ సాల్ కా అంతర్ దో సాల్ మే బదల్ గయా, బడా భాయి వహీ రహ గయే ఉసీ క్లాస్ మే, జీ మే ఆయా భాయి సాహబ్ కో ఆడే హాతో ఆపకి ఓ ఘోర్ తపస్యా కహా గయీ, బడే భాయి సే పూచ్నా పూచ్నే కే లియే సోచా, మన్ మే సోచా క్యా సోచా, ఆపకి ఓ ఘోర్ తపస్యా కహా గయీ, అన్నయ్య దగ్గరికి వెళ్ళి అన్నాను అనుకున్నాడు, ఏమని అన్నగారు మీరు ఎంత తపస్సు తపస్సు చేశారు కదా, ఏమైంది అదంతా పరీక్షలో ఫెయిల్ అయ్యారుగా, ముచ్చే దేఖియే మజే మే ఖేర్తా భీ రహా ఔర్ దర్జే మే అవ్వల్ భీ హూ, ఫస్ట్ క్లాస్ వచ్చాడు అవ్వల్ ఫస్ట్, అవ్వల్ కా అర్థ హే ఫస్ట్ క్లాస్ మే ఫస్ట్ ఆ గయే, మే ఖేర్తా భీ క్లాస్ మే అవ్వల్ ఆ గయా,
आपकी तपस्या कहाँ गई? आप फेल हो गए। इतना खूब मेहनत करते थे लेकिन फेल हो गई। అన్నా అనుకున్నాడు కానీ అనలేకపోయాడు. క్యూ పెద్ద అన్నయ్య అనకూడదు, అన్నయ్యే ఇతనికంటే పెద్దవాడు అంతే. బాయి బడే బాయికే ప్రతి గౌరవ భావన, బడే బాయికే ప్రతి భక్తి భావన, బడే బాయికే డాంటనే ప్రతి ఉంకే మన మే బడే భాయికి ప్రతి గౌరవ హై. ఉస్ గౌరవ భావనకి కారణ సే జో మన మే చాహ వో ముహ్ సే నయా హై, కుచ్ నహీ కహా. బడే భాయి సాహబ్ నే ఇసే భాగ్ లియా, జో ఛోటే భాయి కే మన మే యే జో భావనా థీ బడే భాయి ఉస్కు గ్రహణ కర్ లియే. అంటే చిన్నవాడు ఏమనుకుంటున్నాడు అనే విషయం అన్నయ్యకి అర్థమైంది. ఎందుకనంటే పంక్తి సహజ బుద్ధి బడి దేవకి అన్నయ్య యొక్క తెలివి చాలా తీవ్రమైనది, చాలా ఎక్కువ. భోర్ భోర్ కా చాలా సమయం. భోర్ అంటే శుభ ఏ దిన చెప్పాయి, భోర్క సారా సమయం. ఉదయం అంతా కూడా కర్రా పిల్ల ఆటాడిన తర్వాత భోజనకి సమయాలు అవుతా, భోజనానికి ఇంటికి వచ్చిన తర్వాత రూమ్కి వచ్చిన తర్వాత భాయి సాహబ్ తలవార్ కించి దగ్గర వచ్చినప్పుడు పడే ఒక కత్తి కత్తి తీసి బయటకి ఎట్టయితే మీద పడతారో అట్లా వాళ్ళ అన్నయ్య అంట మొదలు పెట్టాడు. దేక్తాహం ఇస్సాల్ పాస్ అవే అంటున్నాడు ఎవరు? అన్నయ్య అంటున్నాడు ఎవరిని? తమ్ముడిని. అవును దరిజేమే అవలాగే దేక్తాహం దేక్రహాసమే ఈసారి పాస్ అవయ్యే వారు అవ్వలాగయ్యే క్లాస్మే తో తుమే దిమాగ్ గయా హై మగ భయ జాన్ ఘమంతో భయ పడే కా నహీ రహా. కానీ మీరు గర్వపడుతున్నారా? నీ గర్వం వస్తుంది కానీ గర్వపడిన వాళ్ళు ఎవరు బాగుపడలేరు. నువ్వు చరిత్ర చూసుకో, రావణాసురుడు ఎంత గర్వపడ్డాడు, చివరికి ఏమైంది? అనేక చక్రవర్తులు గర్వపడిన వాళ్ళు అందరూ కూడా నశించిపోయారు. సైతాన్ గా హాలుది సైతాన్ సైతాన్ కూడా ఫస్ట్ దేవుడి దగ్గర ఉండేవాడు. నేను బాగా దేవుడి దగ్గర ఉన్నాను, నాకంటే గొప్ప వాళ్ళు ఎవరు లేరని వాడు గర్వపెగిన తర్వాత దేవుడికి ఎంతగా నెట్టేశాడు, పాతాళంలోకి పడ్డాడు పోయి సైతాన్. ఎంతో మంది ఇట్లా గర్వపడిన వాళ్ళంతా పాడైపోయారు. నువ్వు గర్వపడద్దు, నువ్వు గర్వపడుతున్నావు అనుకుంటా. నువ్వు ఇప్పుడు పాస్ అవ్వచ్చు కానీ ఇప్పుడు ఇట్లా గర్వపడ్డావంటే మాత్రం నెక్స్ట్ పాస్ కాలేదు అని చెప్పాడు. ఏ సమయంలోకి మెహనత్ సే నై పాస్ అయ్యే. నువ్వు కూడా అర్థం చేసుకో, నువ్వు వెళ్ళు నీ కష్టం వల్ల నువ్వు పాస్ కాల. అంతేకే హాత బటేర్ లంగయ్యి గుడ్డివాడికి బాణం వేసి బాణం ఏమని ఇస్తే గుడ్డివాడు ఎటో వేశాడు పొరపాటున. ఆ బట్టేరు అంటే కొంగ, కొంగకి తగిలింది. గుడ్డివాడి బాణానికి తగిలిన కొంగ లాంటిదే నీ చరిత్ర. నువ్వు కష్టపడేదో విలువిచ్చి నేర్చుకుని చక్కటి కనుచూపు గలవాడేసి అట్లా కాదు. గుడ్డివాడి చేతులు రాగేశాడు, గుడ్డివాడు రాగేశాడు, ఎక్కడైనా తగలవచ్చు. అట్లా పొరపాటున వేసిన బాణం తగిలింది. మీరు పరీక్షలో ఏ విషయంలో కూర్చున్నట్టున్నారు, మీకు ఏమో ఆ ప్రశ్న రాదు, అప్పుడేం చేస్తాం? ఏదో ఒకటి పెడతాం. ఒక్కోసారి కరెక్ట్ కావచ్చు. అట్లా రాసావు నువ్వు, అట్లా పాస్ అయ్యావు. అంతేగా నీ శ్రమ వల్ల నీ జ్ఞానం వల్ల పాస్ కావు, దాన్ని నువ్వు గర్వంగా ఫీల్ అవ్వద్దు. ఇక్కడ ఆయన పాస్ కాలేదు దాని గురించి కూడా చెప్తున్నాడు. మేరే ఫెయిల్ హోనే పత్తి చావు. నేను ఫెయిల్ అవ్వడం గురించి మనం ఏం మాట్లాడదు. ఎందుకనంటే వేరే దర్జేమే అవగేతో దాంతో దాంతో బసిన ఆజాయి. నా క్లాస్ లోపలికి చూడు, నా క్లాస్ సిలబస్ చూడు, నా క్లాస్ లో బుక్స్ చూడు, ఎంత కష్టంగా ఉంటాయి. నా క్లాస్ నువ్వు అసలు పాస్ కావు.
అల్జబ్రా ఆర్ జియోమెట్రీ. అల్జబ్రా అంటే ఆల్జీబ్రా, మ్యాథ్స్ లో ఆల్జీబ్రా ఐడియా ఉందా? అందరికి కూడా ఎంత కష్టమో ఈయన కూడా అదే ఫీల్ అవుతుంది. చాలా మందికి అది కష్టం. ఏ ప్లస్ బి హోల్ స్క్వేర్, ఏ మైనస్ బి హోల్ స్క్వేర్, ఇంకా చాలా దాంట్లో ఉంటాయి. ఆల్జీబ్రా, అల్జబ్రా ఆర్ జియోమెట్రీ, జియోమెట్రీ వీటిల్లో కూడా ఈ రెండు చాలా కష్టమైనవి చదవడం. అట్లాగే ఇంగ్లీష్ దాంట్లో ఇతిహాస్, ఇంగ్లీష్ దాని అంటే ఇంగ్లాండ్, ఇంగ్లాండ్ యొక్క హిస్టరీ చదవాలి. ఈ హిస్టరీ చదివేటప్పుడు బాదుషాహో కే నామ్ యాద్ రఖనా ఆసన్ నహి, ఇంగ్లాండ్ చరిత్రలో చాలా మంది చక్రవర్తులు రాజులు ఉన్నారు, వాళ్ళందరి పేర్లు గుర్తుపెట్టుకోలేదు. ఆట ఆట హెన్రీ, ఎనిమిది మంది హెన్రీలు ఉన్నారంట. హెన్రీ రాజుల పేరు వరుసగా హెన్రీ, తర్వాత ఇంకో హెన్రీ ఇంకో హెన్రీ అట్లా వచ్చారు. హెన్రీ వన్, హెన్రీ టూ, హెన్రీ త్రీ ఇట్లా గుర్తుపెట్టుకోవాలి. మరి వీళ్ళందరూ గుర్తుపెట్టుకున్నప్పుడు మీరు ఎగ్జామ్ లో హెన్రీ వన్ బదులు హెన్రీ హెన్రీ టూ రాశారనుకోండి, ఫెయిల్ అయిపోతాం అని చెబుతున్నాడు. దర్జనం జేమ్స్, దర్జనం విలియం, కోడియం చార్ల్స్, ఎంతమంది చదవాలి నేను నా క్లాసు. హెన్రీ చాలా మంది ఉంటారు, చాలా మంది జేమ్స్లు ఉంటారు, చాలా మంది విలియమ్స్ ఉంటారు, చాలా మంది చార్లెస్లు ఉంటారు. విలియం వన్, విలియం టూ, విలియం త్రీ, విలియం చార్లెస్ వన్, చార్లెస్ టూ, చార్లెస్ లెవెన్, చార్లెస్ ట్వెల్వ్ ఇట్లా ఉన్నారు. వీళ్ళందరినీ గుర్తుపెట్టుకోవాలి. అంత ఆషామాష గారు, అందుకని నేను ఫెయిల్ అయ్యాను ఇన్ని చదవలేక. అదేవిధంగా జామెట్రీ, జామెట్రీలు ఏముంటాయి? లంబకోణము, త్రిభుజము, ఇవన్నీ ఉంటాయి కదా, దీని మీద లంబము ఇట్లా ఉంటాయి, ఇవన్నీ రావాలి. లంబం బదులు ఇంకోటి చెప్పాం అనుకోండి మార్కులు బాగు. అందుకే అంత కష్టమైంది నేను చదివి, కాబట్టి నేను ఫెయిల్ అయ్యాను. నీలాగా చిన్న క్లాస్ అయితే నేను కూడా పాస్ అయ్యేవాడినే అంటున్నాడు. కొన్ని వ్యాసాలు రాయమంటున్నారు జనరల్ ఎస్సేస్, సమయకి పాబంది, సమయాన్ని సద్వినియోగం చేసుకోవటం మీద ఒక వ్యాసం రాయండి అన్నాడు. దీనికి సమయాన్ని సద్వినియోగం చేసుకోవడము మంచిదే, మంచిదే కదా. దాంట్లో నాలుగు పేజీలు రాయమన్నాడండి. నాలుగు పేజీలు ఏమి రాయాలి? సమయాన్ని సద్వినియోగం చేసుకోవడం మంచిదే, ఇంకేముంటుంది అని అంటున్నాడు ఆయన. అట్లా ఏ నిబంధన ఎక్కువ చార్ పన్నంశ కన్నహో, నాలుగు పేజీలు తగ్గకుండా రాయమన్నాడు. కౌన్న హీ జాంతాకి సమయకి పాపంది బహుదచ్చి పాప, సమయాన్ని సద్వినియోగం చేసుకుని మంచిదే కదా, అందరికీ తెలుసు కదా. జో బాత్ ఏక్ వాక్యమే కహీ జా సకే ఉసే చార్ పన్నో మే లగనే కీ జరూరత్, ఒక మాటలో ఒక లైన్లో రాయగలిగిన విషయాన్ని నాలుగు పేజీల్లో రాయాల్సిన పని ఏముంది? సంక్షేపమే లిఖో అంటాడు. సంక్షేపం, సంక్షిప్తంగా రాయండి కానీ నాలుగు పేజీలు రాయండి. ఈ పెద్ద అన్నయ్య అంటే అన్నయ్యకి ఇది నచ్చలేదు, కాబట్టి నేను ఫెయిల్ అయ్యాను కాబట్టి నువ్వు నాకంటే పెద్దవాడు అవ్వట్లేదు, నేను ఫెయిల్ అయ్యాను కాబట్టి నువ్వు నాకంటే పెద్దవాడు ఎప్పటికీ కాలేదు, నువ్వు నా మాట విను, నువ్వు గర్వపడద్దు. ఇసులియే మేరా కహనామాని లా ఫెయిల్ హో గయా హూ లేకే తుమ్సే బడా హూ, నేను ఇంకో లక్ష క్లాసులు తప్పినా సరే నీకంటే పెద్దవాడిని. ఆ గ్యాప్ తగ్గదుగా, వయసు తగ్గదుగా, స్కూల్గా సమయాన్ని కట్ట నహి ఈశ్వర్ జానే ఈ ఉపదేశం మాలా కర్సమాప్తోకి, ఈయన మాత్రం ఇంటానే ఉన్నాడు ఏమనుకోండి. స్కూల్ టైం అయింది ఏంది ఇంకా ఆపలేదు, ఇంకా తిరగానే ఉన్నాడు, స్కూల్ టైం అవుతుంది వెళ్ళాలి కదా అనుకుంటున్నాడు తమ్ముడు. భోజరాజు వారి నిస్వాస లగ్నహ, నిస్వా స్వాత్ కార్తహై టేస్ట్, నిస్వాత్ కార్తహై టేస్ట్లెస్. భోజనము
తినాలని ఇంట్రెస్ట్ రాలే. ఎందుకని? నేను పాస్ అయ్యా కానీ ఆ తృప్తి లేదు. ఎందుకని? అన్నయ్య ఫెయిల్ అయ్యా. చూడండి, అన్నయ్య పట్ల ఒక రకమైన భక్తిభావం. అన్నయ్య కూడా పాస్ అయితే బాగుండదు కదా. అన్నయ్య తప్పాడు, ఫెయిల్ అయ్యాడు. ఫెయిల్ అయిన తర్వాత నేను పాస్ అయినా కానీ నన్ను పెడుతున్నాడు, నువ్వు గర్వపడద్దు, ఈ మాటలన్నీ విని విని భోజనం మీద ఇంట్రెస్ట్ పోయింది. జబ్ పాస్ హోనే పర్ యే తిరస్కార రావే తో ఫెయిల్ హో జానే పర్ తో శాయద్ ప్రాణ హీ లే లియే జాయే. పాస్ అయితేనే ఇంత తిరస్కారం, ఇంత విమర్శ చేస్తున్నాడు నన్ను. ఒకవేళ నేను ఫెయిల్ అయితే ఇంకేమయ్యేది? నా ప్రాణం కూడా తీసేసేవాళ్ళే అనుకుంటున్నా. పాస్ అయిన తర్వాత వచ్చిన తన మీద వచ్చిన నమ్మకం, ఒక విశ్వాస్, ఈయన ఇంతసేపు తిట్టిన తర్వాత ఈయనకు వచ్చిన తన మీద వచ్చిన నమ్మకం కూడా పోయింది. అయ్యో ఇంకెట్ట నేను ఏం చేయాలి ఇప్పుడు, పాస్ అవుతున్నా కదా అయినా కానీ అంటున్నారేంటి అనే ఒక ఫీలింగ్ వచ్చింది. మళ్ళీ నెక్స్ట్ ఇయర్ మళ్ళా ఎగ్జామ్స్ వచ్చాయి. అవర్ కుచ్ ఐసా సమయం హువా కి మై ఫిర్ పాస్ హువా ఔర్ భాయీ సా ఫిర్ ఫెయిల్ హో గయే. నెక్స్ట్ క్లాస్ లో కూడా సేమ్ రిజల్ట్. ఆయన అదే క్లాస్ లో మిగిలిపోయాడు, పైకి వెళ్ళలేదు ఇక అన్న. ఇతను మాత్రం ఇంకో క్లాస్కి వచ్చేసాడు. ఇప్పుడు ఏమైంది మధ్యలో ఒక గ్యాప్, 1 ఇయరే, 1 క్లాస్ ఓన్లీ. మైనే బహుత్ మెహనత్ నహీకి, మెహనత్ నహీకి, మెహనత్ అంటే హార్డ్ వర్క్. మైనే మెహనత్ నహీకి, నేనే కష్టపడలేదు. నాజాన్ని కైసే దర్జాన్ని అవ్వలాగా మళ్ళీ క్లాస్ ఫస్ట్ వచ్చాడు. నేను ఏం కష్టపడలేదు కదా, అయినా కానీ మళ్ళీ ఫస్ట్ ఎట్ వచ్చాను. ఆయనకి అర్థం కాదు. ముచే ఖుద్ అచరజ్ హువా, ఆయనకి ఆశ్చర్య విషయం, అచరజ్ అంటే ఆశ్చర్యము. ప్రాణాంతక పరిశ్రమ కియా భారీ సాహమే, కానీ అన్నయ్య మాత్రం ప్రాణాంతక పరిశ్రమ, ప్రాణం పోయేటట్టు కష్టపడ్డాడు. నిద్ర లేదు, ఆహారం లేదు, కథలు లేదు, మెద లేదు, ఆటలు లేదు, ఏం లేదు. చదువుతూనే ఉన్నాడు, కళ్ళంతా ఎర్రబడిపోయినాయి, జ్వరం వచ్చినట్టు అయిపోతుంది, అయినా కానీ అది చదువుతూనే ఉన్నాడు. ప్రాణాంతక పరిశ్రమ. పరిశ్రమ అంటే మీరు ఇండస్ట్రీ అనుకుంటారు. పరిశ్రమ అంటే ఏమిటి? హార్డ్ వర్క్. నతీజా సునాయాగయాతో ఓ రూపడే ఓ మైసీర్ నిలగా. రిజల్ట్ వచ్చినప్పుడు అన్నయ్య ఏడడం మొదలు పెట్టాడు. వాళ్ళు మై బీరో నిలగా పాస్ అయ్యాను నేను, అవ్వాలి ఫస్ట్ క్లాస్ వచ్చా, అయినా కానీ నేను నిలగా. అదేంటి పాస్ అయినా కానీ ఎందుకు ఇచ్చాడు? అన్నయ్య ఫెయిల్ అయ్యాడు మళ్ళీ. మై బీ ఫెయిల్ హోగయా హోత, ఈసారి నేను కూడా ఫెయిల్ అయితే బాగుండేదేమో. చూడండి అన్నయ్య పట్ల ఎంత ప్రేమ ఉందో, నేను కూడా ఫెయిల్ అయిపోయేది ఈసారి. అన్నయ్య మరీ ఎక్కువ బాధపడుతున్నాడు, మొన్న ఫెయిల్ అయ్యి మళ్ళీ ఇప్పుడు ఫెయిల్ అయ్యి ఎంత బాధపడుతున్నాడు కదా. ఒక అన్నదమ్ముల మధ్య ఉండాల్సిన ప్రేమ ఇట్లా ఉండాలి. ఈ ప్రేమచంద్ర రాసిన రచనలు అన్నిట్లో కూడా కుటుంబ పరిస్థితులు, సమాజంలో ఉన్న పరిస్థితులు, సమాజంలో ఏ విధంగా పేదవాళ్ళ పట్ల దురాకతాలు జరుగుతున్నాయి వాటి గురించి, సమాజంలో ఉన్న దురాచారాల గురించి ఎక్కువగా ఉంటుంది. కుటుంబ పరిస్థితులు, సమాజ పరిస్థితులు వాటి మీద రాస్తాడు. మేరేయాలు భాయి సార్ పే బీచ్ మేము కేవలం ఏక దర్జే కా అంతర్హై అంతర్హగా ఒక్క క్లాసే తేడా. మేరే మన్నే కుటిల్ భావన ఉదయ్ హుయి, ఉదయ్ హుయి కి కహీ భాయి సార్ ఏక సాల్ ఔర్ ఫెయిల్ హో జాయే తమ ఇంకే బరాబర్ హో జాము ఫిర్ వో కిస్ ఆధార్ పర్ మేరీ పంజీత్ కర్ సకేంగే. ఒక చెడ్డ ఆలోచన వచ్చింది ఆయన, నెక్స్ట్ ఇయర్ కూడా ఆయన ఫెయిల్ అయ్యి నేను పాస్ అయితే అప్పుడు ఏం చేస్తాడు, ఆయన ఇద్దరు సమానం అవుతాగా, ఉన్న ఒక్క సంవత్సరం గ్యాప్ కూడా పోయిందిగా, ఈక్వల్ అవుతాగా అప్పుడు ఏమంటాడు అసలు మన్నాయి, నన్ను అనగలుగుతాడా? అనగలేదు. కానీ
ఈ మాట అనుకున్న వెంటనే మళ్ళీ ఆయన తన ఆలోచన తప్పు అని అర్థమైపోయి, ఛీ ఏటి ఇట్లా ఆలోచిస్తాను అని తన మనసులో నుంచి బలవంతంగా ఆ ఆలోచననే తీసివేశాడు. బలపూర్వక్ నికాడా బలవంతంగా తీసేశాడు. ఆటి విషయం మీరే ఎందుకే విచారేయటా అంటే, ప్రతి ఒక్క తమ్ముడు లేదంటే ప్రతి ఒక్క వ్యక్తి తన కంటే పెద్దవాళ్ళు ఏదైనా మాట అన్నప్పుడు, ఒక టీచర్ ఒక పిల్లవాడు ఏదైనా అన్నప్పుడు, ఆ పిల్లవాడు కానీ ఇంట్లో ఉన్నవాడు కానీ పెద్దవాళ్ళు ఏదైనా అన్నప్పుడు అనుకోవాల్సిన వాటి అటు ఒక ముచ్చే మేరే హితకే విచారిస్తే హితో దాంటే దాంట్లో దాంటే తిట్టడము గర్జించడం. ఒక టీచర్ పిల్లవాడిని గర్జించాడు తిట్టాడు ఎందుకు? అపనే హితకేలి పిల్లవాడు ఏం పిలవాలి అప్పుడు? నా మీద కోసమే కదా వాళ్ళు తిట్టినా ఏం చేసినా. ముచ్చే విశ్వక్త అప్రిలక్త అవశ్యం మాట అన్నప్పుడు అప్రియ ఏం చెప్తాను నన్ను నేనేం చేశానని. అప్రియ అంటే ఇష్టం లేకుండా ఉంటుంది కదా మాట అంటే, అయిష్టం వస్తుంది. మగర షాయన్ గురించి ఉపదేశం కాక ఎసరహాయికి మై ధనార్దన పాస్ చేస్తానే అచ్చే నంబర్ వస్తే చూసారా, నన్ను ఎందుకు తెలుస్తున్నాడు కాబట్టి నేను పాస్ అవుతున్నాను, లేకపోతే నేను చదవట్లేదు కదా, నేను బాగా చదవట్లేదు కదా, ఆటల మీద ఎక్కువ చేసి ఉంటుంది కదా, అయినా కానీ ఇన్ని మార్కులు ఎట్ట వస్తున్నాయి నాకు, ఇన్ని మార్కులు ఎట్ట వస్తున్నాయి, క్లాసులో ఫస్ట్ ఎట్ట వస్తున్నాను, అన్నయ్య తిట్టబట్టినేమో, అన్నయ్య తిట్టబట్టి అన్నయ్య తిట్టకుండా ఉండటానికి ఏమైనా కొద్ది చదువు ఉంటానేమో, అందుకని పాస్ అవుతున్నానేమో. చూడండి అన్నయ్య పట్ల ఎంత ప్రేమ ఉంది, ఎంత పట్టుకుంది, ఎంత గౌరవం ఉందో అన్నయ్య నా స్థాయిలో చూసుకుంటున్నాడు. తిట్టిన తిట్టేనే నేను పాస్ అవుతున్నానేమో. ఆ భాయ్ సహా కూర్చు నరంపడే రెండోసారి కూడా ఫెయిల్ అయిన తర్వాత అన్నయ్య కొంచెం మెత్తపడ్డాడు. మెత్తబడిన తర్వాత మేరీ స్వచ్ఛందతాభి బడి బడి స్వచ్ఛందత కాకపోతే స్వాతంత్ర్యము ఆజాది స్వచ్ఛందతాభి బడి నాకు ఇక లిబర్టీ పెరిగింది. రెండోసారి పాస్ అయ్యాను నేను, దాన్ని ఇంకా అంతగా అనడదు అనే ఒక స్వతంత్రం పెరిగింది. మై వంటి సహిష్ణుదాక అనుచితలా ముఠానేలాగా ఆయన యొక్క మంచితనాన్ని దుర్పయోగం చేసుకోవడం మొదలుపెట్టాడు తమ్ముడు. ముచ్చేకు చేసి ధారణ వేయమైన పాస్ మరి పాస్ హీ హో జావంగా పడు యా నా పడు మేరీ తగదీరు బలవాన్ హై ఇస్లీ బడే సాహుకే డర్సే తోడా పొంగు పడిలే కర్తా ఓభి బంధు హువా. ఇప్పుడు నాకు ఒక నమ్మకం వచ్చిందండి, తమ్ముడు అనుకుంటున్నాడు ఏమని, నాకు ఒక నమ్మకం వచ్చింది ఏమని, మై పడు ఎలా పడు, చదివినా చదవకపోయినా నేను పాస్ అవుతాను. ఇంతకుముందు అన్నయ్య చేస్తానేమో అనే భయం కొంచెం ఉండి ఇప్పుడు ఎక్కడ పోయి రెండోసారిగా పాస్ అయ్యేసరికి ఇక ముచ్చే కనక ఉమే కూడా అనేక నయా షోక్ పైదా సమయాత కనక ఉవే ముచ్చే కనక ఉమే ఉడాలేక నయా షోక్ పైదా అవగయాత. కనక ఉవే అంటే కనక ఉవా అంటే అవుతాను గాలిపడం. ఇప్పుడు ఆటలన్నీ పోయి గాలిపడం ఎగడతా ఈసారి అన్న ఏమన్నా కదా గాలిపడం ఎగడతా అనే షౌక్ అంటే కోరిక వచ్చేసింది. సారాసమే పతంగ బాజీ గాలిపడాల ఎగడంలోనే పై మొత్తం వేస్ట్ చేయడం మొదలుపెట్టాడు. అన్నయ్య దృష్టి తప్పించుకుని గాలిపడాల ఎగడంలోనే ఎక్కువ సమయం గడుపుతున్నాడు. యజ్ఞ సంధ్యాసమే హాస్టల్సే దూర్ ఒకసారి సాయంత్రము హాస్టల్ నుంచి దూరంగా వెళ్లి గాలిపటాలు ఎగరేస్తూ ఉన్నప్పుడు ఏ కనకొరువా రూట్నే పేట హాష నవుడా జాలహాత
గాలిపటం వేతహాష దౌడా జరహాత ఆకే ఆసమానికి ఓర్ థే ఓర్ మన్ ఉస్ ఆకాశ గాలి బతికి ఓర్ జో మంద గతి సే జంత పతన్ కి ఓర్ చరా జరహాత ఒక గాలిపటం పైన తెగి గాలిపటం వస్తూ ఉంది. ఆ గాలిపటాన్ని పట్టుకోవాలి, దాన్ని వైపు చూస్తూ పరిగెత్తుకుంటూ వస్తున్నాడు. బాలగంకి పూరి సేన లంకే జండర్ అందరు కుర్రలందరూ కలిసి దానికోసం పరిగెత్తూ ఉన్నప్పుడు సహసా భాయి సాహసమే ముడిపేడు హోగయ్యి పైన చూస్తున్నాడు గాలిపటం. పైన గాలిపటం ఎదురుతూ పోతూ దానికోసం పరిగెత్తని ఇట్లా వెళ్తూ ఉన్నప్పుడు పైన వస్తున్నాడు కదా, ఎదురుగా అన్నయ్య వచ్చాడు. అన్నయ్య వస్తున్నాడు, మామూలుగా వస్తుంటే ఇట్లా తగిలేడు, తగిలి చూశాడు. అన్నయ్య గాలిపటాల కోసం వెళ్తున్నట్టుగా ఏమంటాడో మళ్ళీ అని అన్నయ్య అన్నాడు. అప్పుడు హాత్ పక్కడి అగో ఎవరో అన్నయ్య తమ్ముడు చేపట్టుకుని అగో అన్నాడు. ఎవరు ఉగ్రభావసే భోలే, ఉగ్రభావసే భోలే, ఏమని కోపంతో ఏమన్నాడు, ఈయన బాధారీలో ఉన్నాయి సార్ ధైర్యకి కనుకలి దౌడతీశ్వరి తుచే శరణయ్యాది, ఈ బజారు కుర్రాళ్ళందరితో పాటు తిరిగి గాలిపడాలే కదా, పరిగెత్తడానికి నీకు సిగ్గురాట్లేదా, తుమే ఇస్కా ఇస్కా కుచ్ లిహాజ్ నహీ, అవి నీచి జమాతమే నహీ హో, పెద్ద క్లాస్కి వచ్చావు అది కూడా తెలియట్లేదు నీకు, బల్కి ఆటమి జమాత నాగయ్యో ముస్తే కేవలం ఏం దర్జాన్ని ఇచ్చావో, ఎయిత్ క్లాస్కి వచ్చావు, నేను నైన్త్, నాకంటే ఒక క్లాసే కింద నువ్వు, అంటే పెద్ద క్లాస్కి వచ్చావు, ఆఖరి ఆత్మీయ కొంచెంతో నీ పొజిషన్ ఖయాల్ అనచాలి, ఏ మనిషికైనా పొజిషన్ నీ పొజిషన్ ఏంటో తెలుసుకోవాలి, ఏ క్లాస్లో ఉన్నావు, ఏ చదవాలి, ఏ ఎంత కష్టమైన సిలబస్ ఉంటుంది తెలుసుకోవద్దా, ఏ జమనంతా కిలో కావడం దర్జా పాస్ కాబట్టి నాయక్ క్లాస్ రోజాది, ఎయిత్ క్లాస్ పాస్ అయిన వాళ్ళు తహసీల్దార్లు అయ్యారు, ఇంకా పెద్ద క్లాసులు అయితే సూపర్నెంట్లు అయ్యారు, మెజిస్ట్రేట్లు అయ్యారు, ఆటవి జమాతలు అయ్యారు, లీడర్ అయ్యారు, సమాచార పత్రిక సంపాదక ఎడిటర్లు అయ్యారు, బడేబడి విద్వాంకి మాతీకే కామ్ కట్టే ఎవరు ముసి ఆటవ దర్జా మేకర్ బాజారీలో ఉన్నాయి సార్ కనుక ఉపయోగించి దౌర్ణేహం, ఎయిత్ క్లాస్ పాస్ అయిన ఎంత పెద్ద పొజిషన్లోకి వెళ్ళారు, నువ్వేమో ఎయిత్ క్లాస్కి వచ్చి ఆ క్లాస్లో ఉండి అంత పెద్ద క్లాస్లో ఉండి వీళ్ళందరూ జరుగుతున్నావు, గాలిపటాలు ఎగరేసుకుంటా గాలిపటం కోసం పరిగెత్తున్నావు, ముజే తుమారి కమ్ అక్లీ పర్ దుఃఖ హోతా హై జహీన్ హో ఇస్మే శక్ నహీ లేకిన్ అవర్ జహన్ కిస్కామ్ కా జో హమారే ఆత్మగౌరవకి హత్యా కదాలి, నీకు చాలా తెలివి ఉంది కానీ తెలివిని ఎందుకు ఉపయోగిస్తున్నావు, మన ఆత్మ గౌరవం పోక పోటలేదా ఈ రకంగా బజార్లో తిరుగుతుంటే, అమ్మా నాన్న ఎంతో కష్టపడి నేను మన ఇద్దరిని పంపించారు ఇక్కడ, చిన్న క్లాసులన్నీ తగ్గిపోతున్నాయి, నువ్వు నాతో పాటు సమానం అవుతున్నావు అనుకుంటున్నావు, కానీ నీకు నాకు మంచి 5 సంవత్సరాల వయసు తేడా ఉంది, దాన్ని దేవుడు కూడా తగ్గించలేడు, నువ్వు ఎప్పటికీ చిన్నవాడు, నేను ఎప్పటికీ పెద్దవాడిని, నువ్వు ఎప్పటికీ తమ్ముడువే, నేను ఎప్పటికీ అన్నయ్యని, నువ్వు నా క్లాస్ దాటి పైకి వెళ్ళినా సరే మన ఇద్దరం మంచి వయసు తగ్గదు అది మాత్రం గుర్తుపెట్టు, లేకిన దూరం చాహే సారీ దునియాకి విద్యా పడలే అమ్మవారు దాదాపు ఆమె సంచారం సుధారణకి అధికార హమేష రహే, మనం ఎంత బాగా చదువుకున్నప్పటికీ తల్లిదండ్రులకి మన మీద ఆ అధికారం ఉంటుంది, చెప్పాలి పెద్దవాళ్ళు చెప్పాలి, చిన్నపిల్లలకు చిన్నపిల్లలకి చెప్పాలి, చిన్నవాళ్ళు వినాలి, ఏంటంటారు నా చెప్పేది అని తలగ్రహయడం ఉండకూడదు, ఉంటే నాశనమే, దైవ నాకరే ఆయన బీమార్ హోజాం మై తుమ్హారి హాత్మ తో తుమ్హారి హాత్మ భూల్ జాయి, ఇప్పుడు నా కాలు చెయ్యి పడిపోయి నేను కనుక కింద పడ్డాను అనుకో, నువ్వేం చేయగలవు తమ్ముడిని అంటున్నాడు,
నీ కాలు చెయ్యి ఆడదు, టెన్షన్ వచ్చేసింది, భయపడిపోతావు, ఏం చేయాలి అర్థం కాదు. ఇంటికి ఏదన్నా కబురు చేసే టెలిగ్రామ్ ద్వారా కబురు తారంటే టెలిగ్రామ్ దాదాపు తారు తేలేక శివ దాదా దాదా కమహే తాత దాదాకు తార్ తెలుగా దాదాకి టెలిగ్రామ్ ఇవ్వటం వల్ల కంటెంట్ వేయలేదు, కానీ నీ ప్లేస్ లో దాదాహో ఇప్పుడు ఇక్కడ తాత కనుక ఉంటే ఏం చేస్తాడు? ఇసుక దారినదే గబ్రాయన్నా బతహవాస్తారే, ఏ టెన్షన్ పడడు, ఎవరికి టెలిగ్రామ్ ఇవ్వడు, ఏం బాధపడడు, భయపడడు. ఆయనే కొంతవరకు తెలుసుకుంటే ఇలాజ్ తెలంగేసి చేస్తాడు, చికిత్స చేస్తాడు, ఉస్మే సఫలం అయ్యతో కిసి డాక్టర్కి బులాయి. ఆయన వల్ల కాలేదనుకోండి ఏం చేస్తాడు? డాక్టర్ దగ్గరికి తీసుకెళ్తాడు. కానీ నువ్వు చేయలేవు అంటే పెద్దవాళ్ళు ఉంటే ఎంత ఇంపార్టెంట్ చూడటం, పెద్దవాళ్ళ మాటలు వినటం ఎంత ఇంపార్టెంట్ అది చెప్తున్నాడు. హంతంతో ఇతనా భీ నహీ జానతే కి మహీనే భర ఖర్చు మహీనా భర కైసే చలే, ఒక నెల గడవాలండి. ఏం చేయాలో నీకు నాకు తెలియదు, కానీ పెద్దవాళ్ళకి తెలుసు. జోకిచ్ దారా భేజితే తాత మనకి పంపించిన డబ్బుల్లో ఖర్చు పెట్టుకోవడం తప్ప మనకేం తెలియదు. బీస్ బాయిస్తే కష్టం రాతే వాళ్ళకి పైసే పైసే మూతాజ్ పోజాతి, ఎవరైనా ఖర్చు పెట్టుకోవడం మళ్ళీ మూతాజ్ మూతాజ్ అని ముఖం చూడటం, నువ్వు డబ్బులు ఎవరు ఇస్తారు నాకు ఇప్పుడు డబ్బులు ఎవరు ఇస్తారు అని చూడటం చేస్తా. కానీ పెద్ద వాళ్ళు ఇంటి దగ్గర ఏం చేస్తున్నారు? ఒక నెల మొత్తం కూడా చక్కగా గడుపుతున్నారు. ఇంకా కొంతమంది పెద్దవాళ్ళు ఎట్లా మెయింటైన్ చేస్తున్నారు అనేది చెప్తున్నాడు ఇక్కడ. అప్పుడే హెడ్ మాస్టర్ సార్ ఏమో, మన స్కూల్ హెడ్ మాస్టర్ గారిని చూడు, ఎంఏ హై నహీ అవర్ యహాకి ఎంఏ నహీ ఆక్స్ఫర్డ్ కి, ఆక్స్ఫర్డ్ యూనివర్సిటీలో ఎంఏ చేశాడు, ఏ కజాలే పాతే లేకిన మునికే ఘర కా ఇంతజామ్ కౌన్ కర్తా హై ఉనికి బూఢీ మా. ఇంట్లో పెద్ద పెద్దవాడు అంటే ఎట్లా ఉంటుంది, ఈయన ఎంఏ చదివాడు, 1000 రూపాయలు వస్తాయి నెలకి, అప్పట్లో నెలకి 1000 అంటే లక్షతో సమానం, నెలకి 1000 రూపాయలు జీతం వస్తుంది, కానీ ఇంట్లో మెయింటైన్ చేసేది ఆయన కాదండి, బూఢీ మా. ఆయన తల్లి అండి, ఆయన తల్లి ఇంట్లో అంతా మెయింటైన్ చేస్తుంది. హెడ్ మాస్టర్ సాహెబ్కి డిగ్రీ అయినా బేకార్ అవ్వాలి, హెడ్ మాస్టర్ ఎంఏ చదివాడు కానీ అది ఇక్కడ వేస్ట్ ఉపయోగం లేకుండా పోయింది. పహలే కుది పెరతా ఎగ్జామ్ పెరతైతే ఖర్చు పూరాన పడతా ఖర్చు దాని అదైతే జబ్సే ఉంకి మాతాజీనే ప్రబంధ అప్పనే హాతమే లేది ఆహే జైసే గర్మే లక్ష్మి ఆగే. మొదట్లో కొన్నాళ్ళు హెడ్ మాస్టర్ గారు ఇంట్లో ఏర్పాట్లు ఎందుకు చూసుకునేవాడు, కొద్ది రోజుల్లోనే డబ్బులు అయిపోవడం, ఖర్చుదారు అంటే అప్పు, ఖర్చు అంటే అప్పు, అప్పులు తీసుకోవడం జరుగుతూ ఉన్నప్పుడు వాళ్ళ అమ్మ వచ్చి బాధ్యత తీసుకున్న తర్వాత ఇంట్లోకి లక్ష్మీదేవి వచ్చినట్టుగా అంటే ఇంట్లో జాగ్రత్తగా ఖర్చులు పెట్టడం చేస్తూ ఇప్పుడు కూడా ఇంట్లో తల్లిదండ్రుల్లో తల్లి బాధ్యత ఎక్కువ తీసుకుంటుంది. ఇంట్లో ఉన్న మనీ మేనేజ్మెంట్ ఫైనాన్స్ మేనేజ్మెంట్ చూడటం, ఖర్చులు అనవసరంగా పెట్టనివ్వదు అమ్మ, ఎక్కువ ఖర్చు పెట్టినా ఎక్కువ డబ్బులు వేస్ట్ చేసినా కానీ ఊరుకోదు, నాన్న పట్టించుకోడు కానీ అమ్మ ఊరుకోదు అసలు ఎక్కువ ఖర్చు పెట్టారండి, అనవసరమైన ఖర్చులు పెట్టనివ్వదు. అందువల్లే చాలా ఇళ్ళు ఇప్పటికీ కూడా బ్యాలెన్స్డ్గా ఉంటున్నాయి. అదే విషయం ఇక్కడ కూడా జరిగింది. సో భాయిజా మీ జరువు తెలిసే నికాంధాలోకి తుమ్మేరే సమీపాయో స్వతంత్ర హో. కాబట్టి తమ్ముడు నువ్వు స్వతంత్రుడు అయ్యావని కానీ నాతో పాటు సమానం అయ్యావు అని అనే ఆలోచన ఏమన్నా మైండ్లో ఉంటే తీసేసేయి. నువ్వు ఎప్పటికీ చిన్నవాడివి, పెద్దవాడు చెప్పినట్టు వినాలి, చెప్పిన విషయం వినాలి, ఏదైనా వింటేనే మంచి జరిగింది. గెలవబడ్డారనుకోండి రావణాసురుడు వీళ్ళందరూ ఎట్టే నశించిపోయారు, నశించిపోతారు. కాబట్టి నువ్వు నా తమ్ముడివి అంతే, నువ్వు ఎప్పటికీ నాకంటే పెద్దవాడు కావాలి, నువ్వు నా మాట విను.
मेरे देखते तुम बेरा है ना चल नहीं पाओगे। నేను ఉండగా నేను చూస్తుండగా నా కళ్ళ ముందర ఉన్నంత వరకు బేరాహ్ రాహ్ అంటే దారి, బేరాహ్ అంటే చెడుదారు, చెడుదారుల్లోకి నేను వెళ్ళనివ్వను నిన్ను. అగర్ తమ యోన మానవకి నా మాటల్లో వినకపోతే మై థప్పడ్ థప్పడ్ అంటే చంపదెబ్బ, ఇస్కా ప్రయోగి కసక్త చంపదెబ్బ కొట్టేనా శ్రాప్తం, తప్పడుగా ప్రయోగి కసక్తా నువ్వు చెడు మరకుల్లో వెళ్ళకుండా ఉండటమే నా కోరిక, నాకు కావాల్సింది. దానికోసం నేను మా నా మాటలకి నువ్వు వినకపోతే నిన్ను పట్టడానికి నేను సిద్ధమే. మరి జాంపా తుమ్మే మేరీ బాత జహర్ లాగ నీకు నా మాటలు జహర్, జహర్ కాదే విష్ పాయిజన్, నా మాటలు నీకు విషంగా అనిపిస్తున్నాయని నాకు అర్థమవుతుంది, కానీ నిన్ను చెడు మార్గంలో నేను వెళ్ళనివ్వను. మరి చేసిన అయ్యి తీసే నతమస్తక హోయ, ఈ మాట చివరి మాటలో వచ్చేసరికి తమ్ముడికి కళ్ళీళ్ళు వచ్చేసింది. ఎంత ప్రేమ నేనంటే, ఎందుకు తిట్టాడు ఇన్నాళ్ళలో ఇప్పుడు అర్థమైంది ఎందుకు తిట్టాడు, చెడుదారుల్లోకి వెళ్తాడేమో అనే భయంతో. తమ్ముడు ఎక్కడ స్నేహితుల్లో ఎంతోమంది స్నేహితులు ఉంటారు వాళ్ళలో ఒక్కడ చెడు మార్గాల్లో ఉంటాడు, మన స్కూల్లో ఎక్కడ ఇంతకుముందు చాలా స్కూళ్ళలో ఉంటున్నారు చెడు వ్యక్తులు చెడు కుర్రాడు, అటువంటి చెడు మార్గాల్లోకి వెళ్తాడేమో అనే ఒక బాధ్యతతో తిడుతున్నాడు ఆయన. ఎత్తకుండా వదిలేసినట్టయితే ఆయన ఎప్పుడో వెనక్కి పోయేవాడు సార్, ఇప్పుడు కొట్టడానికైనా సిద్ధపడ్డాడు అనేసరికి తమ్ముడికి ఒక్కసారిగా జ్ఞానదేవైంది, నా అన్న నా అన్న నా మంచి కోసం ఎంత ఆలోచిస్తున్నాడు, తన కొట్టడానికి కూడా సిద్ధపడ్డాడు అనే ఒక జ్ఞానదేవి ఒక ప్రేమ అన్న పట్ల పెరిగిపోయింది. నతమస్తక తల వంచుకున్నాడు, ముంచా సత్యము చెప్పని లఘుతాకి అనుభవ లఘుత, లఘుత అంటే చిన్నతనం, నేను ఎంత కింద స్థాయిలో ఉన్నానో అన్నయ్య కంటే, ఎంత కింద స్థాయి, ఐదేళ్ళు గ్యాప్ కాదు చాలా సంవత్సరాల గ్యాప్ వెళ్ళిపోయాను, ఆయన ముందు నిలవడానికి అడుగు వెళ్ళిన పరిస్థితిలోకి వెళ్ళిపోయానని అర్థమైంది. లఘుత మనకి ఎవరైనా ఒక వ్యక్తి చెడ్డవాడు చెత్త పని చేశాడని అనిపిస్తే అతను ఎంత పెద్దవాడైనప్పటికీ మన ముందు చిన్నవాళ్ళు కనపడతారు, స్థాయి అంతా కూడా దిగిపోతుంది. ఎంత పెద్ద స్థాయి వాడైనా సరే అట్లా ఇప్పుడు నేను ఎంత చిన్నవాడిని అయిపోయాను, ఈయన ఎంత అన్న ఎంత పెద్ద గొప్ప వ్యక్తి అనే స్థాయిలోకి వెళ్ళిపోయాడు. భాయి సాల్కే ప్రతి మేరే నమ్మే శ్రద్ధాత్వం హోయి, ఆయన పట్ల భక్తి వచ్చేసింది. మైనే సజల ఆంకం సగహ, సజల్ ఆంకం కన్నీళ్లతో నిండిన తడి, తడి నిండిన కళ్ళతో అన్నాడు. హరిగిద నహి ఆప్ జో కుచ్ ఫర్మా హై హై బిల్కుల్ సచ్ హై ఔర్ ఆప్కో ఉస్కే కహనే కా అధికార హై, అన్న నువ్వు చెప్పింది నిజమే, నన్ను ఎప్పటి వరకు చెప్పింది ఏ మాత్రం తప్పలేదు, తప్పంత నాది, నా ఫీలింగ్స్ అన్ని తప్పే, నువ్వు ఎప్పటికీ కూడా పెద్దవాడివే, నువ్వు చెప్పింది తప్పు లేదు, నీకు అధికారం ఉంది నా మీద, పై సాబునే విజయ్ గలీసెల గాలియా ఆర్ బోలే మై కనక ఉపయోగడాని ఒక మా నహి కర్త, భాయి సాహా విజయ్ గలీలగాలియా దగ్గర తీసుకున్నాడు, దగ్గర తీసుకుని అంటున్నాడు ఏమని, మై కనక ఉపయోగడాని ఒక మా నహి కర్త, గాలిపుట దగ్గర ఇవ్వడం తప్పని నేను చెప్పట్లేదు, గాలిపుట దగ్గర తప్పు కాదు, మేరా బీజీలాల చేత నాకు కూడా కోరిక ఉంది, నాకు కూడా నేను టెంప్ట్ అవుతుంది గాలిపుటాగ్రద్దామని. లేకిన్ కరుత్యా, కానీ ఏం చేయను, నాకు కూడా కోరిక ఉంది కానీ ఏం చేయను, కొద్ది బేరాహలతో తొమ్మిది లక్షల కేసే కర్తవ్యంతో మేరే సిరిపోరా, నేనే బేరాహపరండి, నేనే చెడు మార్గంలో గాలిపుటాగ్రేసుకోవడం అనే ఉంటే నిన్ను చెడు మార్గంలో కనలేకుండా ఎట్లా ఆపగలను, అందుకని నాకు కోరిక ఉన్నా సరే నేను వెళ్ళలేదు,
నేను గాయపడాలి గెలని ఎందుకు అనుకున్నారు? నాకేం కోరిక లేక కాదు, నాకు ఆడటం ఇంట్రెస్ట్ లేక కాదు, కానీ నేను నన్ను చూసి నువ్వు కూడా వచ్చేసి చదవకుండా ఉంటావేమో, నీ చదువు అర్థమైపోతుందేమో, అందుకని నేను రాలే. అదే టైంలో ఒక గాలింపం తెగి ఎడొస్తుంది, ఉసికి డోర్ లటక రహితి లడకాయ డోర్ పిలిచే చెలా జాత చలా ఆత భాయి సార్ లంబే హైహి ఉచిన కొలుసుకి డోర్ పకండి వారు వేట హాస్ హాస్టల్ కింద దౌడి పై పిలిచి పిలిచి దౌడ హాస్టల్. గాలిపడడం వస్తూ ఉన్నప్పుడు కిందకి ఈయన కొంచెం హైట్గా ఉంటాడు కాబట్టి ఈయన ముందెళ్ళాడు, ఈయనే ముందెళ్ళి దాన్ని పట్టుకున్నాడు, పట్టుకుని పరిగెత్తిన మొదలు పెట్టాడు హాస్టల్ వైపు. అన్నయ్య పట్టుకున్నాడు గాలిపడడం, అన్నయ్య గాలిపడ ఎగరేస్తున్నాడు అని ఒక ఆనందం తమ్ముడు కూడా వెనకాల వదిలితే. అంటే ఏంటి దీని ఉద్దేశము? ఏదైనా సరే తప్పులేదు, కానీ తప్పులేదు ఎప్పుడు ఎంతవరకు, ఒక లిమిట్ ఉంటుంది ప్రతిదానికి, ఆటలాడుకోవచ్చు కానీ చదువు ముఖ్యం. చదువు వదిలేసి ఆటలాడటం మిగతా విషయాల్లో ఉంటే మనకు భవిష్యత్తు ఉండదు, మనం సమాజంలో ఒక చెడు పేరు తెచ్చుకుంటాం. అందుకని మనం ఏది ఎప్పుడు ఎక్కడ ఎలా చెయ్యాలి, పెద్దవాళ్ళ పట్ల గౌరవం ఉండాలి, పెద్దవాళ్ళని గౌరవించాలి, వాళ్ళు అన్నారని మనం కోప్పకూడదు, ఇంకా ఆటలాడాలి, తప్పులేదు ఆటలాడాలి, కానీ లిమిట్. ఈ విషయాలన్నీ నేను ముందుగా చెప్పాను కాబట్టి ఇవన్నీ కూడా మీరు దృష్టిలో పెట్టుకుని ఆయన ఏం చెప్పాడో దాన్ని బట్టి మనం కూడా కొన్ని విషయాలు నేర్చుకున్నట్టుగా మనం నేర్చుకోవాలి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.